오. 저도 하나 여기다 달까요? 체스트 카메라? 저 그 배터리가 오래돼가지고 안 되네 지금. 바로 방전돼. 뭐 하나 사죠 뭐. 사서 여기 가습하기다 하나 넣어놓고 오 동동동동동동동 이야. 난리 법석이야 난리 법석. 두 마리인가? 농어 이만한 거 걸리는 거 아니야? 나는 한 마리 물어있는 뭐. 두 마리나 아니고 큰 거 하나 걸려있는데 엄청 우와 두 마리 돼지 두 마리. 이야, 두 마리. 이야, 좋네. 아니 두 마리라도 이 사이즈가 이게 도대체 얼마나 거야 이게? 우와. 들리지도 않아? 이쪽으로 와야 편하지. 내가 채비 걸렸다니까. 못 걸렸어요? 아니 고기도 많이 달리는데 서로. 그거 걸렸어요? 잘 해가지고 끄집어내야지. 네. 좀 찍을 때는 걸려버렸네. 저기도 난리 났어. 약간 걸린 느낌 나요. 이렇게 가네. 삼촌. 우와. 일단 그거부터 다 떼, 고기. 6마리 다 물은 거야, 그거. 그렇게 떠오른다고, 그렇게, 고기가. 야, 이거. 그거는 채비 고기 딱 해가 끊어내고, 네. 새 채비 써요. 여기도 지금 몇 마리 붙었는데, 내 채비까지 다 같이 엉킨 것 같아. 예. 일단은 끊어내야 될 것 같아.
고기만 우선 떼고. 고기만 싹 하나씩 떼. 하나, 둘, 셋, 넷, 거기 5마리네. 여기 하나, 둘, 셋, 여덟 마리. 13마리, 13마리. 진짜 이렇게 잡으면 1kg는 금방이겠네. 자. 어휴, 그런 말이야. 아, 저기 어디? 몇 마리? 4마리, 5마리, 5마리. 5마리. 와, 씨. 답이 없네. 오이씨. 우와, 씨. 우와. 2마리 씹어놨는데도 아, 이게 뭐냐? 전 라면까지 끓이면 좋지 뭐. 라면도 끓여 먹어야 되고 고기도 잡아야 되고. 오늘도 물칸 채웠습니다. 오늘도 고기가 못 들어가고 이렇게 칸에 또 차 있네요. 아이 뭐 지금 오늘 애라 해가지고 밑에 영양 좀 더 잡아보도록 하겠습니다. 저쪽도 그렇고 이쪽도 올라오고 저기도 올라오고. 얘는 얼마나 달려있길래 저래요? 여기는 우와, 5마리. 다섯 마리는 보여요. 6. 6마리인가? 아니에요, 6이요. 밑에 더 있어요. 그쪽에는 몇 마리야? 와, 씨. 전광판으로는 저 아래까지 보여요. 와, 사이즈 좋다. 이야. 그게 몇 마리야? 저요? 저는 3마리요. 근데 빵 보세요, 빵. 사이즈 좋네. 이야, 붕어야, 붕어. 여기는 뭔가? 여기는 2마리. 그거 접어갖고 그냥 날아가 버리는 거. 오늘 많이 잡았습니다, 그죠? 엄청 잡았죠? 많이 잡은 거예요. 엄청. 물칸이 완전히 그냥 보통 내가 이제 시커멓게. 아이스박스에 피 빼갖고 놨는데 오늘은 그냥 그대로 뒀더만 못 들어가. 나중에 뭐 자고에 내보면 알겠지만은 양이 엄청나다고. 아, 이제
밤새도록 손질해야죠. 밤새도록. 새벽 내도록. 소원 풀겠네 오늘. 어? 소풀이 했죠 오늘. 어? 소원 풀이 밤새 세척하기. 자, 오늘 낚시는 이거로 마무리하겠습니다. 이 뭐 사실 한겨울에 그뭐 오름 잡기 쉽지는 않은데 뭐좀이 먼바다는 뭐 남들이 오지 않는 곳이기 때문에 어죽자원이 또 보존도 있고 겨울만 되면 사실 고기들은 이렇게 모여 있어요. 뭐 가끔 지인들하고 와서 이렇게 뭐 손맛도 보고 뭐 만원도 주고 나눔도 하고 그렇게 하고 있습니다. 오늘은 여기까지 하도록 하겠습니다. 죽었네. 아씨. 물이 안 들어가니까 쉽지. 아니 이 새끼들이 왜 빨리 죽어? 그 끈을 잡고 펴야지. 그 끈을 뒤에 잡아야 된다니까. 끈을 잡고. 고기가 다 죽네요. 그때는 그제 그쪽 옮겨질 건데. 너무 많이 넘겨줄게. 허리 다쳐, 허리 다쳐. 이러네 여기서 홍합가야겠다. 홍합가요? 홍합. 혼자 있어 홍합이. 찍어봐. 미안한 거니까 가르쳐. 끈을 한 손은 잡고 저쪽 손 잡고 한 손은 끈을 뒤로 쪽으로 살 내쳐줘 버리고. 어휴, 누가 이렇게 많이 잡았어? 이게요. 잡아놓고 막 잡아놓고 후회하네. 이거 언제 다 정리하냐? 이거 큰일 났다. 뭐 하다 보면 다 하게 돼 있어. 미치겠다 이거. 네. 고양이 밥 주지 말고. 저 가구 저기 있잖아요. 저기. 아 이거예요? 네. 너무 많아가지고. 저 통에도 있어요? 통에도 있어? 통이 안 났어. 그냥 다 물가에 잡고. 돼지 건 돼지라고 그냥. 아 그러니까. 그 시간이 없으니까. 방법이 거기서. 없어요. 그 시간이 없어. 오늘 우리는 다 좋잖아. 저건 좋지. 물시장에 다 오버려. 둘이 들어버리고. 이거 더 한꺼번에 많이 더 잡으면 어차피 둘이 들어야 되고 이거 어느 소리 이거 한번
아 가구가 가구 어느 세월에 또 채워놓을까? 아, 무거워서 어째 올리려 그래. 어? 무거워서 어떻게 올리려 그래. 들어가고. 아야 뭐, 거기까지만. 아무 둘이라도. 같이 다쳐. 허리 다쳐. 그러니까 이 정도는 민원이 자식가 먹으래. 아 민훈이가 진짜 저 킥보기 밖으로 꺼내버리고. 예. 아따 씨. 아우리, 아우리. 내가 한번. 모질하겠네. 근데 이제 이 정도면 된 것 같은데요? 아니, 그냥 뭐, 줄자 뭐 필리스 다 보면 옷자 55 뭐, 그런 거지. 아까 큰 거 재봤어? 우리 사장 참 대단하시다. 이 고기를 이렇게. 어마어마하긴 하지. 야. 이거 뭘로 낚시로 잡은 거예요? 그걸로 잡은 거예요? 낚시를 없지. 야, 아이고야. 낚시 같은 그물 자, 같은 거. 이거 잡아. 낚시. 이제 피 먼저 빼. 예. 다 삭혀. 어마어마하지. 아, 잡아라, 벗겨. 이거.